30년 전 디펜드는 아무도 관심 없던 시니어의 이야기가 우리의 미래라는 것을 믿었기에 간병 케어를 위한 제품과 가벼운 요실금을 위한 제품, 편안한 쇼핑을 위한 시니어 전용 플랫폼까지 매년 소비자의 다양한 필요를 충족시키는 혁신을 통해 일상의 변화를 이끌어왔습니다. 요실금을 더 자연스럽게 받아들일 수 있도록 사회적 인식 개선을 위해 노력하고, 나아가 시니어의 경험과 노하우가 사회에 환원되도록 돕고 있습니다. 우리 모두의 더 나은 일상을 위한 디펜드의 30년. 앞으로도 시대를 리드하는 생각과 이를 실천하는 혁신으로 모두가 편안하게 더 나은 삶을 누리실 수 있도록 디펜드가 함께하겠습니다. 유한 킴벌리 디펜드 30주년.